বাবুলর আত্মীয় স্বজনরা এখানে অবস্থানরত আছেন, মা বা ভাই বোন সবাই আছেন। যে বা যারা আমার ভাইরে মারিয়া তাছইন, আমরা সঠিক বিচার চাইরাম। এই মুহূর্তে আমরা আছি উসমানী মেডিকেলে। আসলে এখানে আজকে যে আখালিতে একটা বাবলু নামের একজন যুবককে কিন্তু মারছেন, মারার পরে তিনি তারা আমরার উপরে এই হয়রানিটা কররা, হামলা কররা, কয়দিন বাদে বাদে আমরারে এগু এগু করি আমরার ভাইয়াইন মাররা, এগুরে গুম করছইন। এই এক বছর বিগত কুনু খোঁজ খবর, কুনু কিচ্ছু নাই। আরক ভাই আমরার মাঝখান থাকি নাই করিলিছে, তারা জানে মারিলিছে। আমরা কিচ্ছু কওয়ার মতন নাই, আমরা আসলে অসহায় পড়ি গেছি, একবারে অসহায় পড়ি গেছি। আমার ভাইরে কে বা কারা মারছে না, আমরা কিচ্ছু জানি না এখন পর্যন্ত, এখন পর্যন্ত কিচ্ছু কইতে পারলাম না। আপনার ভাইরে কোন জায়গায় পাইছেন? আমরা কোন জায়গায় পাইছি বলতে আমরা জানি না, আমরা খবর পাইয়া আইছি মেডিকেল, তাইনে ভর্তি করার পরে আমরা আইছি। কে ভর্তি করছে তাও জানি না, কে যে মেডিকেল যে ভর্তি করছে তারও জানি না এখন পর্যন্ত কে কে। আপনার কার মাধ্যমে খবরটা পাইলেন? খবর পাইছি আমার ভাইয়ে কইছে, হে কইছে, হে আইছইন আমরার আগে, হে ইয়া কইছে, ভাইয়ে ফোন দিছে, তারপরে গিয়া আমরা খবর পাইছি তখন। তখন আমরা তো তারা দেখাইছইন না, তখন তারা ট্রিটমেন্ট যে নিছে, ট্রিটমেন্ট ও ট্রিটমেন্ট করার, আমরা দেখানি অইছে না ট্রিটমেন্ট করার, বাদে কইছইন যে আইছি তানতা, আইছি তা না অইছে, এরপরে থাকি তো তাইন আইছি, তার কুনু দেখা নাই আমরা, তাইন দেখা সাক্ষাৎ নাই। এলাকার কোনো দ্বন্দ্ব ছিল নাকি আপনার ভাই? তাইনর শত্রু আছে অবশ্যই, তাইনর আছে। শত্রু আছে এখানে। শত্রু আছে। 12টার দিকে বাড়িত গেছি, 12টা 10-20 মিনিট আগে বাড়িত বাসাত গেছি। যাওয়ার পরে আমার তো শীতর কাপড় পিনতো, কাপড়গুলা খুলতেছি আমি, খোলার পরে আমার কাছে ফোন গেছে যে তোমার ভাগনার অবস্থা খারাপ উসমানী। আমি বিশ্বাস করছিলাম না, না করার পরে আমি অসুস্থ আছলাম, তারপরে রাখি দিছি। আবার গেছে আমার ফোন, যাওয়ার পরে কইলাম, "এই কিতা তোমরা কও?" কওয়ার পরে কয় যে, "তাড়াতাড়ি উসমানীত আও।" উসমানীত, এরপরে উপরে উপরে দেখি পাঁচ-সাতটা ফোন আইছে। তা আমি সাথে সাথে ঘর থাকি বারই গেছি। বাইর অইয়া মানে আমার এলাকার যে ভাই বিরাদর আছে, তারা হুন্ডা লইয়া সবাই আইছে আগে, আমার আগে আইছে। আমি হুন্ডা না পাইয়া একটা অটো রিক্সা লইছি, রিক্সা লইয়া আমি আওয়ার পথে, আর ওই যে ছেলে তারে যে হুন্ডা দিছে এবং তার একটা ব্যবসা প্রতিষ্ঠানের একটা জায়গা আছে, তার এখানে গরু, মাছ, খামার পালে। ওই যার হুন্ডার ওই ছেলে ওই ঘরে বসাত বলেছিল। বসিয়া ওই ছেলে বারবার ফোন দেয়, তারে কই পাঠাইছে, পাঠাই খালি লোকেশন লয়, লোকেশন লয়, তুমি কুনানো, ওইটা আর একটা বাইরে তিন চারটা আছে বলে, তার লোকেশন লইছে বলে। লোকেশন লইয়া লইয়া লাস্টে তারে কইছে যে কুনানো, এবারে তার একটা রাখাল আছে, রাখালরে ফোন দিয়া কইছে, "কো আমি অনো আছি।" ওই মানে রাখালর বক্তব্য হুনছি আমি আজকে সকালে গিয়া তার রাখালর গেছ থাকি হুনছি গিয়া বক্তব্য। তারপরে আমি মেডিকেলে এদিকে তার ট্রিটমেন্ট চলে, ডাক্তার অকল তারা আইসু, মানে তারে ঢুকানি লাগে, মানে আর্জেন্ট তারা তাড়াতাড়ি করে সিলাই টিলাই দিয়া। এবার কে বা কারা ভর্তি বার্তি করছে তাও তো জানি না, কইতে পারি না। আমি আইছি যখন ডাক্তারে আমার বলছে, "ভাই, 90% নাই, 10% আছে।" রাইত 3:30, 4টার দিকে আমি বাসাত গেছি, গিয়া আবার সকালে আমি ওই যে তার যে প্রতিষ্ঠান যে জায়গা এখানে গেছি, গিয়া এরা জিজ্ঞাসা করিয়া তারপরে আইছি, আবার পরে ডাক্তার আমার ডাকছে, ডাকার পরে কইছে, "ভাই, অবস্থা খুবই খারাপ, যে ওলা ওলা।" আর আওয়ার সময় আমি একটা যে, এই যে ছেলের হুন্ডার কালকে রাইত দেখছি, এই হুন্ডার লুকাইয়া রাখা অর। আমি রাইত যখন গাড়ি লামছি, লুকাইয়া রাখা অর। আমি উসমানীর সকালে আসার সময় আমি থানাত কল করছি যে হুন্ডারটা আপনারা পুলিশের হেফাজতে নেউক্কা ওখান থাকি। আর যে মেডিকেল, আখালি মাউন্ট হসপিটালের আন্ডারগ্রাউন্ডো হুন্ডা রাখা আছিল, আমি এখানে ইনচার্জে বলছি যে আমি ছাড়া, প্রশাসন ছাড়া হুন্ডার কেউরে দিবায় না। কইয়া আমি আইয়া থানাত কল করিয়া আমি হুন্ডারটা মানে পুলিশের হাওলা করাইছি, করাইয়া আমি আইয়া দেখি বাদে আমার ভাগনার অবস্থা খারাপ, আমি দৌড়াদৌড়ি ছুটি গেছি, আমার ভাগনা এর মাঝে মারা গেছে। ফোন কয়টা গেছে? কয়টার সময় গেছে? রাইত 12টা 20 অইবো আমার ফোন দিছে, 12টা 20 ফোন দিছে। কে ফোন দিছে? ফোন দিছে মানে অনেক লোকেরা ফোন দিছে, অনেক লোকেরা ফোন দিছে। তাই যেরা তারা পাঠাইছে, এইন তাইনও ফোন দিছে, এইন তাইনও আমারে ফোন দিছে, ফোন দিয়া কইছে, কইয়া আবার এইন তাইন আমারে উসমানীত, তাইন তাইন উঠরা না, তাইন তাইন আমার দেখিয়া আবার ভাগি গেছে, আমার দেখিয়া তাইন তাইন ভাগি গেছে আবার, তাইন তাইন ও ভাগি গেছে আবার, দেখছি তাইন তাইন হুন্ডারে, ওই যে নুরিয়া মসজিদের একটু অপোজিটও হুন্ডারে রিক্সাত তুলা অর, তুলো আমারে কইরা, "তুমি তাড়াতাড়ি এক মেডিকেল যাও, ইবা লক্ষ্য করিও না।" কে বা কারা আইছে? মানে যে কয়জন আছইন যারা, আমি নাম প্রকাশ করতাম না। আমার ভাইর হঠাৎ করে আমি ইমার্জেন্সিত আইয়া দেখি আমার ভাইর এই অবস্থা। কে ভর্তি করলা, কে বা আনলো, এটার রেজাল্ট জানতেছি না। কিভাবে আপনারা খবর পাইলা কিলা একটা? আমি ক্লাবো বওয়াত আছলাম, ক্লাবো বওয়াত থাকলে ওই আমরা ক্লাবো তো সদস্য, ফোন আইছে একটা ছেলের টাইম, ফোন আলে হয় এমনি অ্যাক্সিডেন্ট করছে। অ্যাক্সিডেন্ট আমরা তো বিশ্ব ভাই অ্যাক্সিডেন্ট করবো, গাড়ি নাই, মোটরসাইকেল দিছে আর একটা মোটরসাইকেলটা লইয়া টানি আইছে, শুনছি অ্যাক্সিডেন্ট হইছে। অ্যাক্সিডেন্ট হওয়ার পরে এখন তাই দেখি এমনি অ্যাক্সিডেন্ট কথা হয়, এখন দেখা যায় কিন্তু অ্যাক্সিডেন্ট না। গেলে আইন শৃঙ্খলা রক্ষা বাহিনীর আমরা আবেদন, তদন্তপূর্বক ব্যবস্থা নেওয়ার জন্য আমরা আইন শৃঙ্খলার আবেদন জানাই। আপনার বড় ভাই? জি, জি, আমি বড় ভাই তার। মানষে চায় খালি মারিয়া ফালাই দিত, বুঝছইন নি? শত্রু আছে ভাই পুতর লগে। আমার বইন পুত এগু নাই অই গেছে কতদিন পরে, আর মিলছে না তুকাইয়া। কে বা কারা মারতা চাইরা, তারা চিনেন নি আপনারা? ই আমরার এলাকায় সব জায়গায় আছে মানে। এগুলা নিয়ে বাবলু যে মারা গেছইন, তাইন অইলা আমার মামাতো ভাই। আর বিগত কয়দিন আগেও আমরারও খালাতো ভাই একজন নিখোঁজ অইছে, তার নাম সালমান। প্রায় এক বছর খানিক অইযিবো মনে হয়, 6-7 মাস অলা, এক বছর খানিক ওর কান্দা গেছে। আর তানরে মিলছে না, তারে মিলছে না। ছোটো আছলো হে, আরও আমার আরক ভাই বাবলু নাম তান, তানরে কে বা কারা আহত করলা করিয়া আমরা আহত অবস্থায় আমরা লইয়া আইছি। আওয়ার পরে দেখা যায় ট্রিটমেন্ট ট্রিটমেন্ট সবতাও চলছে, বালা আফতার সবতাও দেখা গেছে। এখন দেখা যায় হঠাৎ করি মারা গেছইন তাইন। আমি সঠিক বিচার চাইরাম আমার ভাইর। সঠিক বিচার চাইরা। যে বা যারা মারছে সঠিক বিচার চাইরাম।